พ่อเซียนฟ้าวปิ้นครับ เออ สวัสดีเด้อพี่น้องเอ้ย มา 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 พี่น้อง มันบ่เข้ากะ ขออนุญาต ขอโทษ ขออภัยหลายๆ เด้อพี่น้องเด้อ ฟัน 59 ว่าติพ่อ โอ้ย ก็วางหันมันก็มี 59 อยู่ มันหันบ่ออก โอ้ ก็สิออกไสน้อ มันก็มี 52 59 ว่าหันมันบ่ออก เอา จักสิว่าจังใด ยึดหลักห้าอยู่ดอกพ่อ โอ้ย เอาไหมพ่อ เอาไหมเนาะ อยู่ดอกมัน ฮะ งวดนี้เอาไหม งวดนี้มันก็บ่หลาย มันก็มี บาดนี้เหลืออยู่คู่เดียวซ้ำมัน นั่นตัว มันเลยนะ เหลืออยู่คู่เดียว แฮงสิแขนคักตัว ฮะ แฮงสิแขนคักตัว เออ เอามาแขนๆ นะ คือเข้าก็คือเข้า หลุดก็คือหลุดโลด มันจังไง เอามาตาม หลายฟันเพียหลายตัว แนวทางพ่อเซียนฟ้าวปิ้นพี่น้องเนาะ สำหรับ 1 ตุลาเด้อพี่น้อง เด้อ เออ เนาะ เป็นเลขสูตรเนาะพ่อเนาะ เลขสูตร เลขสูตร เลขสูตรนำกับเลขฝันนำมันก็เกี่ยวกันอยู่ เอาฝันพร้อมพ่อ คันฝันดีเนี่ย เอาความฝันมาพร้อมเด้อ เออ ความฝันกับตัวเดียวกันนี่ล่ะ เออ มาคือกันคักกัน ถือว่าย้ำตัวเนาะ เออ ก็ถือว่าย้ำล่ะ แล้วก็มาโค้งสุดท้ายจ่อๆ บ่มีคลิปเดียว บ่มีคลิปเดียวเลยเด้อนี่งานพี่น้อง โอ้โธ่ เอาคลิปเดียว เดียวเลยล่ะ เอาขาดปัดโลดแล้ว เอามันดังปังเลย มันเข้าวันงวดนี้ มันจังสิมีสองคลิปไปงวดหน้า ว่าคันมันเข้าสามตัวแฮงสิมีซุมื้อพร้อมพู้นแล้ว เออ เฮ้ย ก็บ่มีหลายคู่เด้อพี่น้องเอ้ย บ่อยากให้เฮ็ดหลายตัวดอก เลขก็ได้ มีเลขสามคู่ คู่เดียว แต่ก็สิตัดสองตัวให้ เอาครับผมเนาะ ตัดสองตัวให้เด้อ เอาโค้งสุดท้ายพร้อมพี่น้อง เลขมันสิไปจังใดมาจังใดก็พิจารณาเอาเองเด้อพี่น้อง ครับผม เลขล่างก็มีคู่เดียว โอ้ งวดนี้ตัดสินใจขาดแล้วว่าเลขมันสิเป็นลักษณะแนวนี้ มันคือ 594 เด้อพี่น้อง โอ้ 594 สามตัว 594 เออ 594 ครับ ตัวเดียวเลย เพียวๆ เลยติ เพียวๆ เลย ตัวอื่นก็บ่มี บาดนี้ก็ตัดสองตัวก็ 95 94 โอ้ 95 94 เออ มันก็ 54 ซั่นจ้ะ มันจะมี 95 94 54 เนาะพ่อเนาะ เออ ก็มีเท่านี้แหละพี่น้องเอ้ย ก็บ่เป็นหยังหลายดอก เอาพี่น้องเอาไปพิจารณาเบิ่ง บ่ผิดหรือว่า พิจารณาเล่นเอาเด้อพี่น้องเอ้ย นี่คู่เดียว 94 มันก็ เฮาก็ตัดออก ผมก็ตัดออกให้แล้วล่ะ ตัดได้ซ้ำนี่ล่ะ อันนี้เน้นบนเลยใช่ไหมพ่อ แม่นครับ เลขบนล้วนๆ เลย โอ้โธ่ ข้างล่างคู่เดียวโดดๆ ปาโธ่ วัดดวงได้ 83 อืม ข้างล่างคู่เดียวคือ 83 พี่น้อง 83 83 เลขล่างคือ 83 อ้าว มันออกบ่ล่ะพ่อ โอ้ย มันสิออกอยู่เด้อ ฮะ ฝันเกี่ยวอยู่ไหม ฝันเกี่ยวเลขตัวนี้อยู่ เอ้ ฝันว่าได้ลงไปถง ครับผม ความฝัน ไปนี่ก็แล้วว่า เอ้า ย่างไปว่า กะปูมันจังได๋คือไต่เฮี้ยงกันมาสามตัวล่ะพี่น้อง โอ้ ที่ไป กะปูมันไต่ไว้นำถนนเนี่ย มันละบ่ย่างไปซ้าย มันละบ่เลี้ยงแถว มันละบ่เลี้ยวซ้ายเลี้ยวขวา มันละเข้าแถวย่างคือคนนี่แหม เข้าแถวย่างเลยแหม ว่าเป็นทหารติ เออ ว่าแต่เป็นทหารเอา แล้วว่า เอ้า ย่างไปใกล้เพิ่นสิบ่หลีก คือก็บ่หลีก คือก็ย่างซื่อไปเลย เอ้า ครับผม เลข 83 ตัวนี่ว่าซั่น เพิ่นกะปูเนาะ เพิ่นก็บ่ยกงามยกเงินขึ้นเด้พี่น้อง เพิ่นก็บ่ยกกล้ามยกเงิน เพิ่นสู้แล้วเพิ่นก็ไปแถวเดียวกันดาดลาดเลย ตรงไปเลย ครับผม เลขนี่มันสิเป็นเลข 83 ดีบ่ บัดมาคำนวณเลขบัดนี้เนาะ คำนวณสูตรออกมา มันก็เป็นตัวอื่นไปบ่ได้ มันก็ได้ 83 ตัวเดียวขอร้อง เอ้ย จักสิว่าจังใด มันก็คือ มันคือความฝันแท้เนาะ ว่าซั่นเนาะ มาตรงกันคักแท้เนาะติ เออ มันคือมาตรงกันคักแท้แล้ว ว่าซั่นเนาะ มันก็เป็นไปได้อยู่เด้อพี่น้องเอ้ย โอ้ เลข 83 นี่ สิว่าอย่าไปดูถูกเพิ่นเด้อ เพิ่นก็เคยออกตั้งแต่ต้นปีพุ้น โอ้ เคยออกอยู่บ่พ่อ เคยออก มันออก 38 นั่นดิ เคยให้ถืกอยู่นี่ ไอ้ 83 มันออก 38 นั่นดิ โอ้ จำบ่ได้ติ เฮ้ย ให้ถืกอยู่ ครับผม ตัวนี้ละ มันมาเกี่ยวอีกแล้ว เนี่ย จะเป็นไปได้ มันก็บ่แน่บ่นอน ของมันบ่มีฮาก มันเป็นไปได้เบิดทุกอย่างน่ะพี่น้องเอ้ย ครับผม อ้าว เพิ่นเอาเบอร์ใหม่โทรมาก็จำบ่ได้ซะแล้ว เบอร์เก่าล่ะพ่อ มันอันเบอร์ บ่เห็นโทรมาหาแบบนี้ เบอร์นี้จักเทื่อไหม เออ มันช่วงมันบ่มีเงินมันก็บ่ได้โทรพ่อ เออ เอา เทื่อละจะไหวกันเนาะ เอา มันบ่ได้เติมเงินมาเนาะ โอ้ โทรศัพท์มันก็เบิดเงิน เอาเครื่อง นี้ไว้ซั่นเถาะ เออ ก็หาเบอร์ที่มันมีเงินโทรตัวเนาะ เออ เอาแม่นอยู่ดอก ถูกต้อง ถูกต้อง เออ เอา 594 แล้วพี่น้อง สามตัวบน ตัดให้มาแล้วก็ 59 54 94 บนคือบนเนาะพ่อเนาะ สามตัวบนมีคู่เดียว ข้างล่างมี 83 หนึ่งเม็ด ล้วนๆ เลย บ่มีตัวกันบ่พ่อ เอาเม็ดเดียวก็เอาแล้วพี่น้อง ฮะ บ่มีตัวกันแน่บ่ จะบ่นักเลงโพดบ่ บ่ให้กัน เออ คือถืกเลย บ่ให้กัน ติ เออ บ่ต้องกันแล้ว เอา 83 นี่ล่ะ กันแค่ว่าแต่ 38 เท่านั้น โอ้ กันคือต้องกลับจักหน่อย โอ้ย ตับแตกเลยคันบ่กลับ ว่าสินักเลงโพดนะ สิโพดโพดนะ เออ กลับ ล่างโคโลตัวเดียวอ่ะ โคโลอีหลีแล้ว คันว่าเอาตามหลักการมันบ่ต้องกลับเลยพุ้นแหล้ว แต่เฮาก็ต้องกลับ เลขมันออกกลับได้ ครับผม สามคู่ข้างบนก็กลับด้วยคือกันเด้อพี่น้องเอ้ย อย่าสิว่าบ่กลับเด้อ เอาพ่อ เลขอันวงในซุมื้อนี่มีบ่ เพิ่นโทรมาหาบ่ โทรมามันก็ลุยหน้าลุยหลัง พ่อก็บ่อยากได้ โอ้ อันช่วงเข้าก็เข้าติ ช่วงบ่เข้าก็ แม่น มิด ช่วงเข้าก็เข้า ช่วงบ่เข้าก็หลุดซ้ายหลุดขวา ตัวละแต้มสองแต้มไปหั่นแหล้ว ก็สิบ่อยากเอา จักสิฮือฮาซะดอก เลขกันวงในซะดอกว่า เออ มันก็ธรรมดา มันก็เป็นบางช่วงของเพิ่น ครับผม ก็เป็นช่วงของเพิ่น ช่วงใดเพิ่นเข้าวงเนาะ วงรอบของเพิ่นได้ เพิ่นก็ได้ ครับผม มันก็เอาได้ซุงวดก็บ่ได้ดอกพี่น้องเอ้ย ถึงวงในก็ได้ มันก็โทรไปหาลางเทื่อเขาก็ เพิ่นก็บ่รับ เอานี่ยามมันบ่ได้เนาะ รบกวนเพิ่นเนาะ ครับผม มีของฝากส่ำนี้เด้อพี่น้อง ขอโทษขออภัยหลายๆ งวดว่าหั่นเด้อพี่น้องเอ้ย งวดนี้แก้มือใหม่นะพ่อเนาะ งวดนี้แก้มือใหม่ นี่เลขสามตัวบนอยู่สามคู่ สามตัวคู่เดียวเด้อพี่น้อง ข้างล่างก็คู่เดียวเด็ดๆ ปาดโธ่ กลับเอาเด้อพี่น้อง เลขล่างก็ได้ เอา มันเป็นไปได้อยู่หรอก เพราะว่าเลขตัวนี้ก็เคยให้ถืกอยู่ ครับผม นี่ของฝากของต้อน ขอแก้มือแน่เด้อพี่น้องเอ้ย โอ้ ครับ ครับ แก้มือแน่งวดนี้ มันสิผ่านบ่ คันผ่านเป้าได้ก็แสดงว่า มันก็หมานนั่นล่ะหลังงานนี่ แต่เน้นๆ คือ 83 38 เด้อพี่น้องเด้อ โอ้ ตัวเน้น ข้างล่าง เน้นๆ ข้างล่างนะ ไปหาลอตเตอรี่ไว้ มันหน่อยคู่ส่ำนี้ก็ซื้อได้อยู่ดอก โอ้ มันหน่อยคู่จังซี้ก็ซื้อได้อยู่ ข้างล่าง 38 83 นั่น ครับผม มันบ่ได้หลายคู่ มันก็มีได้คู่เดียว เฮ็ดจั่งใดมันก็คืออยู่ดอกพี่น้อง มันบ่ได้ลงทุนหลาย เลขน้อยส่ำนี้ ครับผม อันสิตัดออกมาเหลืออยู่คู่เดียวเทิงๆ ก็มันก็เสี่ยงเด้บัด เลขสามตัวสามคู่น่ะ ครับ เสี่ยง แต่มันในวงสามตัวเขาน่ะ มันเคยเข้า เฮาก็ต้องแยกออกมาแนวนั้นเอา ครับผม ผมก็เลยแยกให้ซ้ำซะ นี่ มันก็บ่ยากดอกพี่น้อง มี 58 59 4 นั่นมันก็มี 95 94 54 ก็มีแค่สามคู่เท่านั้น มีแต่เลขหลักห้า มันก็ของ นี่งวดนี่มีส่ำนี้เด้อพี่น้องเด้อ เอา บ่ต้องไปพิจารณาหลังหยังหลาย เอา เอา มันแข็งๆ ครับนี่ล่ะ ขอบคุณแนวทางของคุณพ่อเซียนฟ้าปิ้นครับ ครับ เฮงๆ ปังๆ พ้อกันใหม่งวดหน้า ครับผม ถ้ามีโชคมีหมาน สวัสดีครับ พี่น้อง บนชุดเดียว ล่างชุดเดียวเนาะ 594 สามตัวบน แล้วก็ล่าง 83 38 พร้อมเด้อพี่น้องเด้อ อย่าให้เสียเวลาพี่น้อง ฟ้าวไปหาด่วนเลย มามอมอ มามอมอ มาจ่อๆ ตัวอัดหนักๆ คือ 83 ตัวหนักๆ ตัวเน้นๆ คือนี่แหละพี่น้อง 83 38 ครับ เนาะ เฮงๆ ปังๆ ทุกท่านครับผม